কিতা গো বাতাসি, আইজ খালি মুড়ামুড়ি করস কেনে? তুই চিন্তা করিস না, দার তলে কুনু বেটা হারাইতা পারতা নায়। তুই তো ডিম দেস, আর ডিম দেওরা মুরুগরে কেউ জবো করে না, বুঝছত নি? ইয়াল্লা, মুড়া খাইলিলাম ভাওর মাঝে। না গো বাতাসি, তুই বড় অলক্ষী, তুই বড় অলক্ষী। তোর লগে মাতিয়া বেড়া খাইলাম। উষ্টা খাইলাম তোরে লইয়া আরো। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম। চাচা, প্রায় দিন দেখি অউ মুরুগ লইয়া বেচাত যাও, কারণ কিতা? এই কুকড়িখানার কুকড়িখানা, প্রায় দিন ই মুরুগ করি তুই বুঝলে কিলা? আগরটার চউখ ছোট ছোট আছিল মে, আর ইগুর চউখ কত বড়, কানা, চাইয়া দেখ। আল্লায় জানইন রে বাবা, কেমনে কিতা কররায়। ওই আল্লায় তো জানইন, তোর তো ভিতর ঠিক নাই বে, এর লাগি এক জিনিস বারবার দেখলে। তুই লইতে নি আগে ক। আমারও তো টেকা অইছে না, আমি টেকা দি লইয়া নিতাম, আমি অগু লইয়া নিতাম, কাইল তুমি আবার বেচাত আইতায় লইয়া। দূর যা, তুমার মে ডিম খাওয়ার মুখ অইছে না, শুক্রবার করি মরিস, দনজাত মানুষ অইবো। তো কত বেচতায় কও চাইন? 550 টেকা দিবা বাটার রেট, দুই ডিমর সমান এক ডিম দিবো, এক ডিম যুদি বিরান করো, হাবি গুষ্টি খাইতে পারবায়। 500 দিলায়, অউ তো নগদ নিবায়। এই হারমাদর ফুয়া, বড় বড় যে গুড়ার ডিম অলাখান ডিম দেয়, ইতা মনে হয় তুমি বিশ্বাস কররায় না মে। না, ইখান বিশ্বাস কররাম। তে আর আমি এতিমরে 50 টেকা কম দিতে কেনে? পুরা 550 দিলে। 500 পাইছো, বাড়িত নেও যাবো। দূর গুলাম হানুর, নেও যাবো। শিয়ানা মাল রে বাবা। কিতা বুঝলায় গো বাতাসি, তুমারে আমি চুরির দল থাকি বাঁচাইলাম, তুমি যে আমারে বড় বড় ডিম দেও, তুমি লাগি আমার সোনার ডিম দেওরা, হ্যাঁ, বাতাসি, বুঝছো নি? তুমার বাতাস কেউ বুঝার কথা না। কটাই ভাই, খাড়ো চাই, খাড়ো, খাড়ো, খাড়ো। আইজ কদিন ধরি দেখরাম মুরগি ওটা লইয়া তুমি চক্কর। তুমি কিতা বিকে না নি? এই, এই গুলামর গুলাম, ইগু করি তুই বুঝলে কিলা? কয়দিন বাদে বাদে একটা বেচিয়া যাই, ইতা অইলো ডিমালা মুরুগ, তুই লইতে নি? আচ্ছা, এখান কথা কও চাই। তুমার ফুয়া ঢাকাত থাকে, বালা চায় চাকরিও করে। আর তুমি আটি আটি মুরুগ একটা লইয়া বেচছো। আচ্ছা, তুমার ফুয়ায় কুনতা কয় না? তারে দেখবার দিলে না, হে কুনতা কইতো। আর হে রুজি করতে পারে, আমি পারি না নি? না, না, রুজি করতায়, রুজি তো করার বয়স তুমার আছে এখন। যেহেতু তুমার তনাইর মাঝে বল আছে, মোটামুটি তুমি রুজি করতায় পারবায়। আচ্ছা, এখান কথা জিগাই কটাই ভাই, তুমার লগে তো আমার একটা বালা সায় সম্পর্ক আছে। অগুর দাবিতেউ আমি জিগাইলাম আর কি। তুমার ফুয়া তেরা মিয়া, হে বুলে ঢাকাত ঘটনা একটা ঘটাই দিছে। মানে বিয়া এখান বুলে করিলিছে, ইখান হাছা নি? ওইখান হাছা। তবে বালা কাম করছে রে ভাই, খরচ বাঁচাইছে, আমি অত খুশি অইছি আর কি। আচ্ছা, যেহেতু বিয়া করিলাইছে, বিবাহ সম্পন্ন অইগেছে, ইগু তো ঘরো আনা দরকার। বিয়া বাদে না ঢাকাত ফালাই রাখছে কেনে, ইগু বাড়িত আনা রাখনি। আর কটাই ভাই, বুঝছো নি, ঢাকাত আইয়া বেটিন কিলা মাতে, বুঝছো নি, ওই যে খাইছেন নি, গেলেন নি, পুতলেন নি, ই ওলা মাতবো নয় না নি? ওটা আমি দেখতাম রে, আমার বড় শখ রে বা কটাই ভাই রে। দেখরায় নি তার হালত, এ কাটি শালি। হ্যাঁ? আমার ফুয়ার বউ কিতা রঙিন টেলিভিশন নি, কিলা খাইলো, কিলা বইলো, কিলা উঠলো, তুই দেখতে। না, না, না। গুলামর গুলাম। না, কটাই ভাই, বিষয়টা তো বুঝরায় না। এই আত্রাবর মাঝে কেউ আবাদি বিয়া করছে না, তুমার কেউ পয়লা করছে। কোনো ওই আবাদির মাতটা কিলা, আবাদির সংসারটা কিলা। এরে হুন, এখান কথা কই, হুরু থাকতে মনে আছিল নি? পিছে যা রোগে বান্ধিয়া থইছিলি, তা খাইতে দেবো তার তো না। কার পিছে? এই? কার পিছে? ইখান তো আমি তুমার চিঠি লইয়া গিয়া ফাঁসলাম। এই, এই, ইয়াল্লা, ইয়াল্লা। এই, ইগু বেমারি নি, বেমারি? বেমারি, ইতা মাতু মাতিস না, বেমারি, বেমারি মুরুগ, কটাই মিয়ায় বেচইন না। এন্ডা আছে, গালি নি। না, গালতাম না, গালতাম না। আচ্ছা, যাই হোক, অখন ইগু বেচতায় কত? ইগু একদম 600 টেকা দিবে। অগু নি? ও, 600 টেকায় বকরি মিলে মিয়া। মুরগি এটা বুলে 600 টেকা। তুমার বাপর গুণে তুমি খাইছো না, খাইবার কাম নাই। 100টা হুটকি 40 টেকা বাড়িত নিও গিরে মনা যাও। ওরে মিয়া, 200 মিলাইতা বাজারো। দূর গেলাম, খানোর। ইয়া, 20। কত করো আপনি? আসসালামু আলাইকুম চাচা, মুরুগ বেচতা নি? ওয়ালাইকুম সালাম, বল। ডিম পারে নি? তো গীতা, ইগু কি ডিম পারে না, বাচ্চা দেয় না? কত বেচতা? 600 টেকা দিবে। না বা, আমার কাছে 500 টেকা আছে, দিলে দেও, না দিলে নাই। দূর হালার হালাই, নি একদম খালি করে। আচ্ছা, ধর, দে 500 টেকা দে। মুরুগ বালা, বালা আছে। বালা নাই তো, ইগু বুড়া নি, খবিসর ফুয়া। তাহলে এরকম, সালাম আলাইকুম। এরে, এই আমির আলী, ইগু ছাড়িয়া খাওয়াই। আটিয়া রুটিয়া যদি মানষর ধান চাউল খায়, তে দুইটা ডিম দিব, বিয়ানে একটা, বিয়ালে একটা। বুঝছত নি? ছাড়িয়া খাওয়াই, ছাড়িয়া খাওয়াই। ও বাতাসি, বাতাসি, ও বাতাসি। ইয়াল্লা, গেল কই বে? ও বাতাসি। আব্বা। কিতা রে? আপনার বাতাসি কয়টা, কউক্কা চাইন? অখন একটা রে। অখন একটা নায়, সব দিন আপনে একটা কইন। আপনে অগুরে কাস্টমারর গেছে বেচইন, আর ই মুরুগটায় আপনার বাড়ি চিনে দেখি আবার আইও, আবার আপনে 2 দিন বাদে বেচাত নেইন। কেনে আব্বা, ইতা করইন কেনে এক মুরুগরে বারবার? দূর বেটা, অউ এক মুরুগে ডিম দেয় না করি বেচরাম। ডিম দেয় না, ইটারে আপনে জবো করউক্কা। ইগুরে ফালার দরকার কিতা? ইয়াল্লা, ফালা মুরুগ, ইগুর গলাত দা লাগাইতে পারে না রে পুত, ইগু আমার বিপদর কান্ডারি। বাবা রে বা, ইজ্জতখান তার মারিও না। মুরগর ব্যবসা তুমারে কে হিকাইছে? তুমি যুদি ইতা না ছাড়ো, তে ফুয়ার বউর মুখ আর দেখতায় না। ও পুত, ইগু একটা ব্যবসা, আর ব্যবসারে ছোট করিয়া দেখিও না রে পুত। আর আমার ব্যবসার মাঝে কুনু লস নাই। কই যে গেল আমার বাতাসি কুতা। অখন যাও রে পুত, বাবায় তুমার লগে পরে মাতরাম, পরে মাতরাম। টের পাইল না কিতা? বাতাসি, ও বাতাসি, হায় রে হায়, কুনবায় যেন গেল। হায় রে হায়, কিতা যে করি। কিতা বেটা, আমি জানি। কিতা হিয়ালে খাইলিছে? কার গেছ থাকি লইছিলে? কটাই মিয়ার গেছ থাকি? তে আর কিতা করবায়, সবর করিলাও, সবরে নেওয়া পড়লে, বুঝছো নি? মুরগিগু আর পাইতায় নায়, ইগু তার এক বিজনেস, ইতা পলিসি, ইতা তুমি বুঝতায় নায়। যাওগি, কত লইছলায়? 500 টেকা। 500 টেকা? শেষ 500 জলো গেছেগি, জলো গেছেগি। যাওগি। আর তোর দাড়ি মুছ পাকি যায় কেনে? কথা কলপ মারাইয়া রাখিও, কলপ মারাইয়া রাখিও, আল্লাহ রে আল্লাহ। খবিস কুনানো, কত খবিস কই। ওই, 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 ওই। না তা, ইগুর বিয়া অইতো না, বিয়া অইতো না, ইগুর বয়স তো গেছেগি বর্তমানে তেলিবাজার পার অইগেছে, বুঝছো নি? আর স্টেশন যাইতে বেশি সময় নাই। আমি কইছিলাম বহুত মাত আনছি, অইলে অইলো না, দিল না তারা। তারা ইতা লন্ডনি, লন্ডনি ওগু যাইবো নি, বিকবো নি। আঙ্কেল, আমি একটু তেরা মিয়ার বাসায় যাব, একটু বলবেন প্লিজ? রাখ চাই। আমি প্লিজ কইয়া কিতা করতা? হ্যাঁ? কও চাই। তেরা মিয়ার বাড়িত যাইতায়, আমি তেরা মিয়ার বাড়ি দেখাই দিতাম পারবো। অউ সামনে যাইবা, বুঝছো নি? গিয়া দেখবায় একজন বৃদ্ধ মানুষ, বয়স্ক মানুষ, দাড়ি লাল, বুঝছো নি? একটা কালা মুরগি লইয়া বনো। অউ তাইন অইলা তেরা মিয়ার জন্মদাতা পিতা। আঙ্কেল, আমি ঢাকা থেকে আসছি, আমাকে একটু তেরা মিয়ার বাড়িতে নিয়ে যাবেন? আমি নিয়ে যাবো, কোনো সমস্যা নাই। তুমি, মানে, আপনি আমার করে করে আসবেন, আমি আপনারে লইয়া যাইমু। ঠিক আছে। তো একটা কথা, মানে, তেরা মিয়া যে আমরার এলাকার ফুয়া, আমার কটাই ভাইর ফুয়া আর কি, তো তান লগে আপনার, মানে, কি ধরনের সম্পর্ক, যদি আমারে একটু কইতা? উনি আমার হাজবেন্ড। হাজবেন্ড? ও ফ্রেন্ড? না, না, হাজবেন্ড। হাজ ফ্রেন্ড। ও friend, friend, friend মানে বন্ধু। ইখান আমি বুঝছি। আচ্ছা, ঢাকাত আপনার কে কে আছইন, আমারে একটু কইবেন কি? জি, সবাই আছে। আপনি ওনার কে হন? আমি কাট্টুশ আলী হই। আমারে মোটামুটি সবেউ চিনো, আমার একটা নাম ডাক আছে। আমার তো আত উপরেদি, প্রচুর উপরেদি। আপনে হয়তো জানইন না আমার আত উপরেদি আছে করিয়া। আচ্ছা, যাই হোক, তো একটা বিষয় অইলো গিয়া, আরিয়া, আপনে ঢাকা থাকি আইছইন? আমি না আপনার কথা বুঝতেছি না। কথা না বুঝা তো কিতা আশ্চর্য বিষয়, আমার কথা হকলে বুঝে। আচ্ছা, আপনে কিতা ট্রেনে আইছইন নি না বাসে আইছইন? না, না, আমি বাসেই আছি। বাসে আইছইন, বাসো এসি আছে নি? ছিল। ড্রাইভারগু জুয়ান না বুড়া? উফ, চলেন আমরা যাই, কথা বলি। না, না, যাইমু তো, কুনু সমস্যা নাই, ও তো গেলেউ পাইলিমু, কটাই মিয়ারে গেলেউ পাইলিমু। এক মুরগি বুঝছইন নি বেচে বেচারায়, মুরগর ব্যবসায়ী, এক মুরগর ব্যবসায়ী, বুঝছইন নি? তো আপনে মানে, আচ্ছা, ঢাকার জনসংখ্যা কত? সে বিরাট কাহিনী, এত কিছু বলবো এখানে দাঁড়িয়ে? চলেন বাসে গিয়ে। আপনারা ঘর দুই তলা না তিন তলা? উফ, ঢাকাত তো বিল্ডিং মানষে কইন, বিল্ডিং কইন তো, এর লাগি জিকাইরাম। আমরা যাই, চলেন আঙ্কেল। হ্যাঁ, যাইমু, যাইমু, ঠিক আছে, অসুবিধা নাই। ফ্যান হিন্দি আইছে। ও না, ঠিক আছে, ফ্যান বালা, ফ্যান বালা, ফ্যান অনকু মনে করলে ওকা ফ্যান ছিড়ে না, ইটা শক্ত আছে, বুঝছইন নি? আউকা। বেগো বিস্কুট, বিস্কুট আনছো? আচ্ছা, আউকা, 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 আউকা। ও গেলেউ পাইলিমু, আউকা। কি যে বলবে, আল্লাহই জানে। হায় রে হায়, কাস্টমারও নাই। আজকু, আজকু মাথা তো ধরছে। অনেক, এগুলো আসলে বলতে পারবো না। কটাই ভাই। কাস্টমার আনছো তুমি? না, তোমার সুখবর। খালি কাস্টমার, কাস্টমার করো কেনে? না, গুন্নু বেশি লইতাম অইব। ও একটা মুরুগ রইছে রে ভাই। আচ্ছা, যাই হোক, অউ অইলা গিয়া তোমার তেরা মিয়ার বন্ধু, উনি ঢাকা থেকে আগত, আর অউ অইলা তেরা মিয়ার জন্মদাতা পিতা। মানে আসসালামু আলাইকুম। আলাইকুম সালাম। উনি আমার হাজবেন্ড। হ্যাঁ। না, সব প্যান্ট তো লইয়া গেছে গি। হ্যাঁ? সব প্যান্ট লইয়া গেছে গি, একটা প্যান্ট রে পুত বাড়িত নাই। না বা, friend, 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 বন্ধু। না, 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 তেরা মিয়া আমার হাজবেন্ড। হাজবেন্ড কিতা বে? হাজবেন্ড? হাজবেন্ড তো আমি জানি বা। বন্ধু, বন্ধু। বন্ধু না রে, কাট্টুশ আলী, আমি বুঝি লইছি। হ্যাঁ? আমি বুঝি লইছি, ওগো মাই। হ্যাঁ? ওই যে, অউ দেখরায় নি বাউর এক বাড়ি, বাউর বাড়ি গিয়া ডাইনে দিকে হামাই একবার ডাইরেক্ট ঘরো যাইওগি। হে ঘরো বওয়াত আছে। ওই যাউক্কা, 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 যাউক্কা। তাইন মুরগি বেচি আইরা, যাউক্কা, যাউক্কা। একটা বেটা গাছ, তাল গাছ পাইবা, বেটা গাছ, বেটা তাল গাছ। তাল গাছর উপরে যাইওগি। ও কাট্টুশ আলী। হ্যাঁ? আমার ব্যবসার মনে হয় বারোটা বাজাই লইছে রে ভাই। কেনে? ইগু মনে হয় আমার ফুয়ার বউ। ই কিতা কও বা? তাইন কইলো ফেরেন্ড, আর ফেরেন্ডর তো বন্ধু, ইখান আমি জানি। ও কাট্টুশ আলী, হ্যাঁ? ফেরেন্ড বন্ধু জামাই ইতা সমান সমান রে ভাই। আচ্ছা, কটাই ভাই, ইতা মাত বাদ দেও। বিষয় অইলো গিয়া আর গিয়া, অউ মুরগি তুমি কাইল আমির আলীর গেছে বেচছিলায়, না নি? এখন আইজ আবার বেচাত লইয়া আইলায়। আমি তো এর কুনু ধারা দিশা তুকাইয়া পাইলাম না। বিষয়টা কিতা আমারে একটু বুঝাইয়া কও চাই। ও বা হালা, আমার মুরগি একটা নি। 6 মাস বেচতাম পারমু, শেষ অইতো নায়। খানো খানো ফেস লাগাইছ না, উঙ্গা ফেসার লোক। তুমার কথায় বুঝা যার মুরগির বাইচ্চা ইগুন তুমি বানাও। বুঝছো না? আচ্ছা, যাই হোক, তো ইগু কত বেচতায়? আইজ আমি একটা মুরগি লাগে, আমার একটা মুরগি নিতাম অইবো আমি। তুই নিলে 300 দিলা। যাও, পাইছো, 300 পাইছো। দে। বেমারি মারি নাই তো? দূর বেটা এমলা। নিজর শরীর খারাপ করি, মনে করে নি আমার মুরগোর শরীর খারাপ। আমার মাথাত ধরছে রইদে। অইতে পারে। ই বাজু আঠি আইছি। অখন মরকি আইছে, বুঝছো না? মানে মুরগ বাঁচের না, যাই হোক। নেই আগে, ধরো, অনো 300। এদিনে তো দেখছি, ডাক্তারর ঘরো গেছে, তার লাগি তোর মরকি আইছে। কাট্টুশ আলী। না, সুনাবিট না। না, আমি কই তোরে। ছাড়িয়া দি, ছাড়িয়া উঠিয়া খায় যদি। ওই না, তাজা অইবো, তাজা অইবো, তাজা অইবো। বুঝলাম, বুঝলাম, বুঝলাম। যাও, যাও, তুমার ফুয়ার বউ আইছে বাড়ি। ওই লস অইছে রে ভাই, আজকে। হ্যাঁ? আজকে লস অই গেছে। কিতা করবা আমি? এরে, ছাড়িয়া খাওয়াই। ওই না, ছাড়িয়া খাওয়াই, ছাড়িয়া খাওয়াই, ছাড়িয়া খাওয়াই। চুরার ঘরর চুরা। গাড়িত কয়টা ধরছো? আশ্চর্য, মাতো না কেনে? তোমার সাথে কি কথা বলবো? আজ কয়দিন হয় তুমি আসছো? আরে বাবা, ফোনে তো ডেইলি কথা হয়। তুমি যখন আইবায় আমারে কইলে পারতায়, আমি তুমারে লইয়া আইতাম। আমার আসা কি অপরাধ? আমি কি একা আসতে পারি না? আহা, খানো মানা রাগ কররায়? আমি তো একটা কইছি না। আর আইছো যখন, কয়েকদিন থাকি যাও। আমি থাকার জন্য আসি নাই, সরি। হিকান কইলে তো আর সমাজে মানতো না। তুমার জামাই বাড়ি আইছো, আর আব্বা বাজারো গেছইন, আইবা। তোমার বাবার সাথে আমার দেখা হয়েছে। আব্বার লগে তুমার দেখা অইছে? কুনানো? রাস্তায়। ও, কইছো নি একটা মুরগ কিনি আনতা। মুরগ আমরা ঘরো লাগে আমরা। এখন মনে হয় তুমার লগে দেখা অইছে। সালাম করছো নি? সালাম করতায় না। তুমি তো আবার পারে না। ময় মুরব্বির দোয়া লওয়া লাগে। বুঝছো? দেখা হয়েছে, আমি বলছি, কেমন আছেন, শেষ। আর কি বলার? এখানে তো বলার কিছু নেই। আরে বাবা, তুমার শ্বশুর, শ্বশুর, শ্বশুর আব্বা। ও বাতাসি, বাতাসি, ও বাতাসি, বাতাসি, ও বাতাসি, বাতাসি। আব্বা, আপনি কাকে ডাকেন? আমার বাতাসিরে গো বৌমা, পাইরাম না তুকাইয়া। বাতাসি? বাতাসি কোথায় গেছে? উনি কাইল গেছেন, আজকে আসবেন, এখন পর্যন্ত আইন নাই। উনি কি করেন? উনি দেয়, মোটামুটি খারাপ নায়, এন্ডা পারে আর কি। এন্ডা? এন্ডা কি? হায় রে হায়, এন্ডা বুঝো না নি? এন্ডা, এন্ডা, এন্ডা শুদ্ধ ভাষায়, হ্যাঁ, বইয়ের ভাষায় বলে ডিম। ইটা যদি তুমি মুরগির তলে দেও, তাহলে বাচ্চা হয়ে যেতে পারে, আর যদি লুয়ারির উপরে দেও, তাহলে মামলেটও হতে পারে। আব্বা, কি বলেন? মানুষ কেমনে ডিম পাড়ে? ও বেটি, আমি কিতা তুমারে কইলাম নি বুলে ইগু মানুষ? ইগু অইলো মুরগি, মুরগি বুঝো নি? অগু, বুঝছো নি? অগুর নাম অইলো গিয়া বাতাসি। বুঝো না কুন্তা? আবাদে সাবাদে আমার ফুয়ায় আলার চাউল উলার চাউল এখানো করতে। ও গড, আপনার মুরগির নাম কি বাতাসি রাখছেন? অয় গো মাই, অগুর নাম বাতাসি। তুমি অখন ঘরো যাও। হকল মাত আমরার দেশর হকল মাত তুমি বুঝতায় নায়। ও আল্লাহ, তুমি কই থাকি আনিয়া ই মাইলে নেউরিরে ভাত খাওয়াইলায়? আমার ফুয়ায় আলার চাউল উনার চাউল এখানো করছে। অখন হে বাড়িত নাই। হবিস খানোর দেখো চাইন গেল কই আমার বাতাসি। ও বাতাসি, বাতাসি। মুরগি কত দি কিনি আনলা? যত দি কিনি আনি আনছি। আচ্ছা, এখান কথা কও চাই। তুই কাট্টুশ আলীর বউ, তুই ফরক সালোয়ার পিন্দিয়া ঘরো আটস, তোরে কিতা, তুই কিতা টেলিভিশন নি? এই, খবিসর খবিস কুনানো। তোরে কতদিন নু কইছি বুলে শাড়ি কাপড় পিন্দিস? যা ঘরো। খবিস কুনানো। কিতা গো বাতাসি বেগম? তুমি বড় শিকারি গো, তুমি বড় শিকারি। কটাই মিয়ায় তুমারে বেচে, আর তুমি বাদর দিন ঘর চিনিয়া আবার যাও। নানি? আইজ দেখি কিলা যাও গো বাতাসি বেগম, বান তো দিলাম। ও কাট্টুশ আলী। এ কটাই ভাই। কাট্টুশ আলী। ইয়াল্লা, মুরুগে বান্ধিয়া থইছত নি? ইয়াল্লা রে ভাই, ডিম দিত নায় রে ভাই। এই, মুরুগ আছে লগে আটিয়া কাটিয়া যদি না খায়, ডিম দিব কিলা ভাই আমরা? এ? বউ, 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 কি বউ। কিতা করছত? মানে ছাড়িয়া না দিলে কি? ছাড়িয়া দে, ছাড়িয়া দে, ছাড়িয়া দে। এমনে ডিম দিত নায়? না, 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 না। ইটা হুরু হুরু দিবা, তুমার হুজাইতো নায় রে। কটাই ভাই। এ? ডিম দি কিতা করতা? ডিমর কুনু প্রয়োজন নাই, কুনু জরুরত নাই। তাইন ডিম হুরু দেউকা আর বড় দেউকা, এগু আমার দরকার দেখার বিষয় না। ই কিতা কইবে? বিষয়টা অইলো গি, তাইন তো খুব শিকারি, কটাই ভাই। তুমি তারে বেচো, আর তাই বাদর দিন আবার ফিরিয়া আইগি তুমার বাড়ি। আইজ তানরে বান দিছি, ঘরো হারাইছি। হ্যাঁ, আইজ দেখি ছুটিয়া যাও, সাইন কিলা যাও। আইজ আবার দাঁড়তলে ফালাইয়া জবো। ইয়াল্লা, আল্লাহ, তোর আল্লাহ, তুই জবো করিস না, আমার ফালা মুরুগ। দরকার লাগে তোর 300 কোটি টেকা নাকি রে ভাই, আমার মুরুগটা দিলে, আমার মুরুগটা দিলে। ওই দেখ, টেকা এগুলো করতেই দিলা। উবা, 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 উবা। আচ্ছা, একটা কথা কও চাই, এই যে মুরগি, তুমার এগুর নাম কিতা রাখছো? বাতাসি। বাতাসি। এই বাতাসিরে এই এলাকাত কতবার, কত জনর গেছে, কত ভাবে বিক্রি করছো, কও চাই? হায় রে হায়, ইতা মাতো জাত কেনে? ইতা একটা ব্যবসা মে। পারলে তুমি করো। এক কাম কর, পয়সা গুন নে আর আমার মুরুগটা ফিরত দিলা রে ভাই। কাইলকু রাইত মুরগর চিন্তায় ঘুমাইছি না, না, না। হালাক পড়ি গেছি। বুঝছি, বুঝছি, বুঝছি। কথা বুঝি। এই মাল ফিরতযোগ্য নহে। ইটা তো আমি কইতাম, ইগু আমার দোকানর না, না, মাল। ইগু আমি কিনছি, ইগু আমি কিনছি। ইগু কিনা অইছে, ইগু মনো করিলাও, মশলা টশলা পাকাই লই দিছে। আর ছুরিও দাঁড়াই দিছে। ইনশাআল্লাহ, কিছুক্ষণ তুমি থাকিয়া বও, খাইয়া দিবে। কাট্টুশ আলী, হ্যাঁ? তোর আল্লাহর দোহাই, ইটা টাকান ফালাইস না, পয়সা গুন নাকি? না, না ভাই। আচ্ছা, মনো করি ইগু যদি অখন বেমারি অইতো, হ্যাঁ? তে তো গেলা গিয়া না লইয়া দাদা, না, না, না। ঠকিলি তো। না, বেমারি অইলেও কুনু সমস্যা নাই। আগ্নিত পড়ি গেলে সব জিনিস, বেমার টেমার সব জিনিস হালাল অই যায়, কুনু সমস্যা নাই। ও কাট্টুশ আলী, হ্যাঁ? বরদাস্ত করতাম পারতাম না। না, তুমি না পারলে তো কিছু করার নাই। আমি 300 টেকা দি লইছি, ইগু যদি আমি দাঁতর ভিতরে না পাইয়া, ফালাইয়া চাবাই, বুঝছো নি? তো ই 300 টেকা উসুল অইছে। আমি স্টার্ট করিলিমু রে বা। তুমি স্টার্ট করি দেও, করি দেও। আমার বুকুত কাঁপে। তোর আল্লাহর দোহাই রাখি দে, রাখি দে রে ভাই। বাড়ি যাও কি বাড়ি? এই, এই, কাট্টুশ আলী। এ, দাঁড়াই, এই, এই, দাঁড়াই। তোর আল্লাহর দোহাই দিলাইস না। না, আচ্ছা, যাও, যাও। দা দাঁড়াই গেছে, আমার ওই যে দা দাঁড়াই গেছে। কাপড় বদলাইবো, তাই দা দাঁড়াই দিব। যাও, গিয়ে কটাই ভাই। বেইমানি করছস। না। মনো রাখিস। না, যাও। মনো রাখিস, কইছস বাঁচবে। আর অখন কইরে যাবো, আমি টেকা দি লইছি, যেটা মনে করে তা করবো। যাও। যাও। আইছি তাই। এই, দা খান দাঁড়া থাকবে, দা দাঁড়াই লই যায়। তুই ধরবে ঠেঙ্গে দিয়ে, আমি কল্লা ফেচ্চারে টান মারি হাঁটি, ফেচ্চারে। কিলা লাগছে আমরার এলাকা? মোটেও ভালো না। ও আচ্ছা, হাছাউ ভালা লাগছে না নি? না। তে তুমার আম্মারে ফোন করি কও, আমরা কাইলকু আইমু। আমি তাই করব। নাই তো করবায়, আসলে ঢাকাত বড় অইছো তো, আমরার গাঁও ভালা লাগতো না। ও বেটা, তুমরা অনো মাঝে বুয়াত নি, আমি তো তুমরারে তুকাইয়া পাইরাম না। আর তুমার লগে গো মাই আমার তো ভালা মন্দ কুনু মাত অইলো না। তুমার মা বাপ ভালা আছইন নি? আপনি কি বললেন? আমি তো বুঝিনি। না, বলেছিলাম তোমার মা বাপ ভালো আছেন কি? না, আব্বু জিজ্ঞেস করছে ওই তোমার আম্মু আব্বু ভালো আছে নাকি? ও, জি, আলহামদুলিল্লাহ, ওনারা ভালো আছেন। ভালা থাকলে তো গো মাই ভালা, আমি ভালা নায়। আমার ব্যবসার মাঝে বারোটা বাজাইছে এই কাট্টুশ আলীয়ে, বুঝছো নি? আমার মুরুগ বান্ধিয়া থুইয়া। হায় রে বাতাসি, ও বাতাসি রে। না মানে, মুরুগ কিতা বুঝছইন? ব্যাপার অইছে, আব্বায় মুরুগ একটা পাইছইন। এগুলো তো মানে বাচ্চা থাকি বড় করছে। ডিম দেয় মুরগি। এগু মনে হয় সে নিচে গিয়ে ধরবে। মুরগির জন্য এত ভালোবাসা। এগুর নাম রাখছইন বাতাসি। নামটা কেমন হাস্যকর না? এই, এই কাট্টুশ আলী। হ্যাঁ? এই, ও ভাই, এই। কোন মুনাসিবে তুই আমার মুরগির গলাখানো ছুরি লাগাইলে? আচ্ছা, কটাই ভাই, তুমি কোন মুনাসিবে এক মুরগি বার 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 মানষর গেছে বেচো? খবরদার, আমার এক মুরগি কইবেন না। ভালা অই যাও, ভালা অই যাও, ভালা অই যাও। আচ্ছা, যাই হোক, তো তুমার ঘরো রঙিন টিভির খবর কিতা? কিতা জিরিজিরি করের নি না বালা দেখায়? না রে ভাই, খালি ঝিরঝির ঝিরঝির করে। মেঘ দের, মেঘ দের না, ঝড়ি। এই এখান কথা কছাইন। হ্যাঁ। তুই আমার ঘরো রঙিন টেলিভিশন পাইলে কিলা? হউ যে ঢাকা থাকি আইলো বা রঙিন টিভি, অগুর কথা কইরাম। আইলো না নি ঢাকা থাকি তুমার ঘরো, তুমার তো ফুয়ার বউ? এই কাটিশালি, হ্যাঁ? মুখো লাগাম দিয়া কথা কও মে। ইগু আমার ফুয়ার বউ। ওই, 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 তুমার ফুয়ার বউ। ইগু তো রিমোট ছাড়া চলে বা। এই, তুই কিতা বুঝাইতে চাইরে? না, অখানউ কইতাম চাইরাম, অউ যে তুমার ফুয়া বাড়ি, আর বিচারি ঢাকাত। অউ যে একলা আইলো, অউ কইরাম কি যে তুমার ফুয়া তো অইলো, জামাই আর বউ যখন অই যায়, তখন তো রিমোট আর টিভির একটা সম্পর্ক অই যায়। রিমোট বাড়িত, তাই একলা আইলো, অউ কইরাম কি রিমোট ছাড়া চললো আর কি। এ রে, হুনো মে, অখনকুর জমানার মানুষ একলা একলা লন্ডন যায়গি, আর ঢাকা সিলেট অইলে এক বিল্লসর জাগা। আল্লার বেটা খালি আটো আর মানষর আইব গাও। না, না, আইব গাইরাম না। অইছে কিতা জানো নি, ইলা যে জিন্স প্যান্ট ফিন্দো, বুঝছো নি? ইতা বেটিন তো আমরা গাঁওত দেখছি না, বুঝছো নি? সচরাচর। এমনে দেখছি, আমি প্রচুর বেটিন দেখছি। ইলা গাঁওত দেখছি না, কি অউ মনর ভিতরে একটা কুরকুর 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 আরম্ভ অই গেছে। হুন কাটিশালি, মটকিটা গরম করিস না, নাইলে খুব অসুবিধা অইবো। ছাত্তি দেখলে নি? না, ছাত্তি তো আমার কাছে আছে, আমারও আছে, আমারটাও আছে, লুয়ার। তুমার ইগু কাঠর। যাগি। আও বাজারে থাকি এক কাপ চা খাইয়া আই। তুমার লগে কটাই মিয়ার বইতা নায় হুঙ্গা, ফেরত খানো। বইয়া কিতা কথা, সুতলায় বা আমার লগে, ধুর, আমরা তো একলগে তো কত টাকা থাকলাম। জলদি যাও বাবা, তুমারে দি আমার আর দরকার নাই। তা বুঝলায় না, আসলে কটাই ভাই, তুমি ইদানিং খুব খারাপ অইছো। ইয়াল্লা, ইয়াল্লা, এমন এক গান্ধী, যেনো বয় অনো ফসাইলায়, যেনো বয় অনো ফসাইলায়। অউ তো দোকানো যাইবো, অগুর আইব, অগুর, হগুর আইব, অগুর খালি। এছাড়া তার কুনু কাম নাই। আমার গায়ে যত দুঃখ সয়, কাটুশালি কর তুমার মনে জ্বালয়। আমার মনে যত দুঃখ সয়, কাটুশালি কর তুমার মনে জ্বালয়। কাটুশালি রে। আব্বা। এ? কিতা? তুমরা কুনতা কইতায় নি? জি আব্বা। আব্বা, আমরা চাইছলাম ইবার আপনারে হজো পাঠাইতাম। কিতা? আপনার মত আছে নি? لبيك اللهم لبيك، لبيك لا شريك لك لبيك. আলহামদুলিল্লাহ, আমার মত আছে রে পুত অকল, আমার মত আছে। জীবনে বুঝিয়া না বুঝিয়া কত গুনা করছি। আল্লায় যুদি তান পাক দরবারো আমারে নিতা পারইন, তে তান গিলাফো ধরিয়া মাফ চাইমু। আর আমি এক মুরুগ মানষর গেছে বারবার বেচিয়া যে টেকা উপার্জন করছিলাম, সবটি আমার অ্যাকাউন্টো জমা আছে। আমি এর থাকি এক টেকাও খরচ করছি না। আমি সবটিন, সবটিন আল্লার ওয়াস্তে দিয়া আল্লার ঘরো, আল্লার ঘরো হজ করাত যাইমু। আল্লার দরবারো গিয়া মাফ চাইমু। মানষে আমারে মাফ করি দিতা, আল্লায় আমারে মাফ করি দিতা। আল্লার দরবারো গিয়া আমি মাফ চাইমু রে বাবা অকল। চাচা, আমার আব্বায় নিয়ত করছিলা ইবার হজ করতা, আল্লার হুকুম অইছে না। অয় রে পুত, আল্লার হুকুম অইছে না, তাইন মারা গেছইন। কিতা করবায়? তান লাগি দোয়া করো রে পুত। চাচা, আপনে তো আমার আব্বার লগে সময় বেশি দিছইন। আল্লার হুকুম অইছে না, আমার আব্বায় হজ করছইন না। আপনে বদলা আমার আব্বার হজ করতা চাচা। আমি হজ করতাম? জি। ও পুত রে, কিতা কইলে? আমি আল্লার ঘরো যাইতাম? لبيك اللهم لبيك، لبيك لا شريك لك لبيك، إن الحمد